ก็ซอแหลตัวเองได้เนาะ กินข้าวแท้ เป็นได กินข้าวก็บ่ได้แล้วเฮ้ย ก็กินบ่อยๆ เอานะเฮ้ย แล้วเมื่อคืนตื่นบ่อยบ่ล่ะ หลานสิหนีแล้วคืนนี้อะ อ้าว ก็ตื่นยามที่ว่าปวดขี้ปวดเยี่ยวหั้นแหล้ว เมื่อคืนนี้สามเทื่อติ ว่าอยู่ ว่าน้ำอยู่กับยายต่อบ่ได้หรือลูก โอ้ งานสิตกว่าซั่น บ่ได้ลาล่วงหน้า ก็เลยให้มันไปเลย เพราะว่างานเป็นงาน เนี่ย เข้าใจ กลัวหลานไปหาคนอื่นเข้าแล้วมันอีกหางานยาก อันเนี้ยคุยกันแล้ว อยู่ในมุ้งติน่ะ เข้ามาแล้วแม่ เมื่อยแล้วนะ ดวงดีแล้วจ่อยลงอีกอะนะ บ่จ่อยจั่งใด เอาออกมาปานระเบิดอะ ดีแล้วบ่ตายอะ ก็บ่เป็นหยังดอก บำรุงเอา บำรุงเอา เดี๋ยว ถ้าเลี้ยวขวานี่ไส้แตก ดีเลี้ยวซ้าย เราไปออกไปฮับ อันนี้มันหยุดให้ก็เลยบ่ไป มื้อหยุดให้ไป ดีแล้วเลี้ยวขวา ดีแล้วเลี้ยวซ้ายอะ คันเลี้ยวขวาขึ้นโรงพยาบาลเขาค้อ กว่าอีเจออีก ส่งลงเพชรอีก กว่าอีได้คิว ก็ดีก็สูอีได้สำบายอะ แน่ ไปของฉันนะ มันไปของฉันนะ โตภาระหลายอะลูก แม่ห่วงโตหลายกว่าห่วงชีวิตเด้อเนี่ย เว้าดีๆ อยากให้อยู่ บ่อยากสบายเฮีย ก็ว่าแม่ลูกชายก็ได้ ยังบ่อยากสบายเฮีย ยังอยากลำบาก ยังอยากได้ยินเสียงจ่มอยู่ ก็ว่าแม่ เออ บ่เป็นดอก เขาเป็นตาย ลูกเอ้ย อันเยาะอันเยะบ่เป็นหยังไทเฮา เออ อันเยาะอันเยะบ่เป็น มันก็วิ่งให้ก็เอาละว่า สิเอาอะไรมากมายละ ก็ต้องเข้าใจละเนาะ คนละเรื่องเลย เอาแล้วไปขายมะเขือ ไปขายมะเขือเป็นไดล่ะ อ๋อ มันขายง่ายอยู่ แต่ว่าก็ราคามันลงได้ 70 บาท โอ้ย นี่ไปส่ง แล้วก็ส่งน้ำขึ้นรถเดี๋ยวนี้ เออ คุยอยู่ คุยกับน้ำเมื่อคืนเนี่ย เพราะว่ามันลายาวบ่ได้ เพราะว่ามันจ้อเด๋ บ่ได้ล่วงหน้าเหมือนนัดที่ว่าลาล่วงหน้าตอนป้ามาว่าซั่น บอกให้อยู่กับย่า โอเค แค่นี้ก็ดีใจแล้ว สร้างมาก็ได้กำลังใจเนี่ย อือฮึ ก็เป็นจังหวะเขาหยุดเรียนพอดี ถ้าเขาเรียนก็ดึงมาบ่ได้คือเก่าหั้นนะ เข้าใจกัน ลงไปส่งท่าโพนแล้วก็อีกกลับมา อือฮึ คนใกล้ก็ซอยกันทีเนี้ย มันก็สิเมื่อยได้หลับ บ่ได้หลับได้นอนนะยาย เดี๋ยวก็ดีไปเรื่อยๆ หรอก ซอยกัน